చూస్తున్నాము. సిద్దిపేట జిల్లా ములుగు మండల ఎస్ఐ విజయ్ ఏసీబీ వలలో చిక్కారు. ములుగు మండలంలోని ఓ గ్రామానికి చెందిన మహిళకు డబుల్ బెడ్రూమ్ ఇల్లు మంజూరైంది. దాన్ని వేరే వ్యక్తులు కబ్జా చేశారని సదరు మహిళ పోలీసులకు ఫిర్యాదు చేసింది. పోలీసులు మహిళా ఫిర్యాదును పట్టించుకోకపోవడంతో ఆమె హైకోర్టును ఆశ్రయించింది. కాగా హైకోర్టు మహిళకు భద్రత కల్పించాలని ఆదేశాలు జారీ చేసింది. అయితే పోలీసులు ఆమెకు 1 లక్ష రూపాయల లంచం డిమాండ్ చేసి 50,000కు బేరంకు దోచుకున్నారు. ఈ డబ్బులను తన డ్రైవర్ కు ఇవ్వమని ఎస్ఐ విజయ్ కుమార్ చెప్పాడు. ఎస్ఐ డ్రైవర్ డబ్బులు తీసుకుంటుండగా ఏసీబీ అధికారులు రెడ్ హ్యాండెడ్ గా పట్టుకున్నారు. విజయ్ తో పాటు డ్రైవర్ పై కూడా కేసు నమోదు చేసి దర్యాప్తు చేస్తున్నామని ఏసీబీ అధికారులు తెలిపారు.